పాలు పట్టాను, ఈ చేతితోనే బువ్వ పెట్టాను, ఈ చేతితోనే తలకు పోశాను, ఈ చేతితోనే కాళ్ళు విసిగాను, ఈ చేతితోనే పాడే మొయ్యాలా, ఈ చేతితోనే కొరివి పెట్టాలా. చేతితోనే పాలు పట్టాను, ఈ చేతితోనే బువ్వ పెట్టాను, ఈ చేతితోనే తలకు పోశాను, ఈ చేతితోనే కాళ్ళు విసికాను, ఈ చేతితోనే పాడే మొయ్యాలా, ఈ చేతితోనే కొరివి పెట్టాలా. దుష్యంత్ ఎక్స్ ఆర్మీ ఆదివారం సాయంత్రం యాక్సిడెంటల్గా ఆయన మరణ వార్త అందరికీ దిగ్భ్రాంతి కలిగించింది. మిలిటరీలో అనేక కష్ట నష్టాలు అనుభవించి మంచిగానే రిటైర్మెంట్ అయి బొట్టపాడులో గత 5 సంవత్సరాలుగా ఉంటూ అనేక కష్ట నష్టాలకి గురయ్యారు. ఇక్కడికి వచ్చినటువంటి ఆఖరి చూపుగా వచ్చినటువంటి మిత్రులందరూ కూడా నా యొక్క ధన్యవాదాలు అర్పిస్తూ గత 2 సంవత్సరాల నుండి హైదరాబాదులో తన జీవనం ఏదైతుందో అంతిమంగా గడపాలని కోరికతో ఫ్యామిలీని పిల్లల్ని తీసుకుని వెళ్ళి కొంతకాలంగా హ్యాపీగానే ఉన్నాడు. ఇటీవల కాలంలోనే ఏంటంటే గత కొద్ది రోజుల ముందే వచ్చాడు, మళ్ళీ ఆయన హైదరాబాద్ వెళ్ళిపోవడం జరిగింది. ఇంతలోనే ఈ మరణ వార్త ఏదైతుందో మనందరికి కూడా దిగ్భ్రాంతిని కలిగిస్తూ ఉంది. ఆయన దుష్యంత్ అని పేరు అనేది కూడా ఈయన పెదనాన్న దుష్యంత్ గారు, ఆయన మీకు తెలిసే ఉంటుంది. బొట్టపాడులో కమ్యూనిస్టు ఉద్యమంలోకి వెళ్ళి బొట్టపాడు అమరులలో ఒకరైన దుష్యంత్ గారు, ఆయన మరణాంతరమే ఈయన పుట్టడం జరిగింది. ఆయన పేరు ఏదైతే ఉందో ఈయనకి దుష్యంత్గా నామకరణం జరిగింది. అతి చిన్న వయసు, ఈ చిన్న వయసులోనే మనందరి కళ్ళ ముందు నుండి వెళ్ళిపోవడం అనేది మనందరికీ తీరని లోటు. ఈ బాధని ఇచ్చేస్తూ మీ అందరికి కూడా మరొక ధన్యవాదాలు, ప్రగాఢ సానుభూతిని తెలియజేస్తూ, అలాగే ఆయన కుటుంబానికి ధైర్యాన్ని అలాగే శాశ్వత జీవితాన్ని గడపడానికి దేవుడు అన్ని విధాలుగా సహకారాలు అందించాలని కోరుకుంటూ ఈ అంతిమయాత్ర అలాగే కడవరకు కూడా మీరందరూ పాల్గొని దీన్ని దిగ్విజయంగా చేస్తారని కోరుకుంటూ ఉన్నాను. తమ్ముడు నీ కోసం తల్లడిల్లాడయ్యా, సెల్లి గుండె నీకై చెరువైపోయిందయ్యా, కంచంలో నీ మెతుకు నిన్నే ఎతికేనయ్యా, నీ కళ్ళద్దాలు నీకై కలియ చూసేనయ్యా, నువ్వు తొడిగిన సొక్క నీకై దిగులు పడి చిలక కొయ్య కూరి పెట్టుకుందిరయ్యా, రంగస్థలాన నీ పాత్ర ముగిసేనా, వల్లతో శూన్య పాత్ర మొదలయ్యేనా, నీ నటనకు కన్నీటి సప్పట్లు కురిసేనా, నువ్వు వెళ్ళొస్తానంటూ చెప్పే ఉంటావురా, మా పాపపు సెవి కది నబడకుంటదిరా. మాకు దారి చూపిన కాళ్ళు కట్టెల పాలాయేనా,
మా భుజము తట్టిన సేతులు బూడిదైపోయేనా మా కలలు చూసిన కళ్ళు కాలి కమిలిపోయేనా మమ్ము మేలు కొలిపిన గొంతు గాడని దురపోయేనా మా బాధలను దాచ తోడుండేవాడివిరా ఈ బాధను ఓదార్చ నువ్వుంటే బాగుండురా ఓరయ్యో నాయ్యా ఓరయ్యో నాయ్యా ఈ చేతితోనే దిష్టి తీశాను ఈ చేతితోనే ఎన్ను నిమిరాను ఈ చేతితోనే నడక నేర్పాను ఈ చేతితోనే బడికి పంపాను ఈ చేతితోనే కాటికి పంపాలా ఈ చేతితోనే మంటల గలపాలా ఓరయ్యో నాయ్యా ఓరయ్యో నాయ్యా మాకు దారి చూపిన కాళ్ళు కట్టెల పాలాయేనా మా భుజము తట్టిన సేతులు బూడిదైపోయేనా మా కలలు చూసిన కళ్ళు కాలి కమిలిపోయేనా మమ్ము మేలు కొలిపిన గొంతు గాడని దురపోయేనా మా బాధలను దాచ తోడుండేవాడివిరా ఈ బాధను ఓదార్చ నువ్వుంటే బాగుండురా ఓరయ్యో